สบายดีท่านผู้ชม สบายดี FC สาวน้อย พิเศษ FC น้องอุ๋งอิ๋ง FC พลังเงียบเนาะ มาพบมาพ้อกัน เดิกๆ ดื่นๆ เนาะ ก่อนนอนซะ ปิดท้ายอีกตื่มคลิปหนึ่งเนาะ มามื้อนี้ก็มีคลิปดีๆ เนาะ คลิปดีๆ ที่พวกเขาผู้ที่เป็น FC อุ๋งอิ๋งเนาะ จะพากันตุ้มโฮม จะพากันเต้าโฮมกันให้เป็นจิตหนึ่งใจเดียวกัน เพื่อสนับสนุนส่งลูกสาวให้ขึ้นไปสู่ดวงดาวเนาะ เป็นหยังเจบ่าวลาวจึงเว้าแบบนี้ เพราะว่าเนาะ ปัจจุบันนี้ทั้งคมชัดลึกกำลังแง้มประตู เปิดบานประตูออกมาแล้ว ใกล้จะเปิดอันน่ะ ให้ส่งรายชื่อเข้าชิงรางวัลเป็นที่เรียบร้อยเนาะ ได้เปิดได้แง้มประตูแล้ว แล้วก็ได้ตั้งคำถามว่าอยากให้มีสาขาใดแด่ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด ก็ว่าไปเนาะ แล้วฮู้บ่พวกเจ้า คนเข้าไปคอมเมนต์ถล่มทลาย เสนอชื่อเข้าไปหั้นนะ เขาบอกว่า 99 เปอร์เซ็นต์นะ เป็นรายชื่อของธิดาลำเพลิน ลูกสาวบอสโจแห่งวงสาวน้อยเพชรบ้านแพง FC อุ๋งอิ๋งมีหลายขนาดนั้นพุ้นวะ คมชัดลึกอวอร์ดมันเปิดกว้างได้หลายสาขา นักร้อง บ่ว่าจะลูกทุ่ง บ่ว่าจะหมอลำ บ่ว่าจะหยังต่างๆ มันหลายสาขาหลายอาชีพ แต่ว่าเป็นหยัง คนที่เข้าไปคอมเมนต์เสนอชื่อนี่สามารถกลับกลายเป็นชื่ออุ๋งอิ๋ง 99 เปอร์เซ็นต์ คัน 99 เปอร์เซ็นต์นี่มันอาจจะเกินไปบ่ ขอเปลี่ยนว่า 90 เปอร์เซ็นต์ซะ แล้วอีก 10 เปอร์เซ็นต์เนี่ยของผู้ใด แล้วเป็นหยังคือบ่เห็นมี FC ของอีกน้องอันหนึ่งเนาะ อีกน้องอันผู้หนึ่งหั้น เห็น FC เพิ่นว่าอุ๋งอิ๋งก็ยังได้ไป แล้วคนเฮาเป็นหยังคือบ่ได้ไป คือบ่เห็นเข้าไปเสนอชื่อของนักร้องของซุมเจ้าแน่ คันอยากไปแท้เนาะ ถ้าเสนอเพียงพอ คอมเมนต์หลายๆ บางทีคมชัดลึกเขาอาจจะเอาไปก็เป็นได้เด้ แต่บ่เห็นวี่เห็นแววเลยเนาะ คอมเมนต์ที่เขาไปไล่อ่านเบิ่งเฮ็ดจั่งใด 90 กว่าเปอร์เซ็นต์ เสนอชื่ออุ๋งอิ๋งหมดทั้งนั้น แล้วเขาก็บอกว่าอุ๋งอิ๋งจะคว้าหลายรางวัลอยู่ปีนี้ อุ๋งอิ๋งน่าจะได้หลายรางวัล เพราะขนาดเข้ามาปีแรกเพียงแต่ 5 เดือน 6 เดือน ยังเอาชนะแฟนคลับแฟนเพลงหลายปานนั้น เอาชนะใจแฟนเพลงหลายปานนั้น แล้วภาษาอีหยังเดี๋ยวนี้เข้ามาเกือบ 2 ปีแล้ว ความฮักความแพงของพ่อๆ แม่ FC แฮ่งเพิ่มขึ้น เพิ่มขึ้น และยอดผู้ติดตาม ยอด FC ของอิ๋งทะลุทะลวง บ่ว่าจะเป็นประเทศไทย ประเทศลาว และอยู่ทั้งประเทศอื่นอีกตื่ม คนที่คนละภาษากัน เขาก็ยังติดตาม เขาก็ยังเบิ่งอุ๋งอิ๋ง ฉะนั้นแล้วคนลาวอยู่ฝั่งนี้ก็หลาย หลายพอสมควร ที่เป็น FC อุ๋งอิ๋งตื่มเนาะ ก็คาดว่าปีนี้จะเป็นปีทองเนาะ ถ้าอุ๋งอิ๋งได้รางวัลจากคมชัดลึกปีนี้อีกตื่มปีหนึ่ง นั่นก็การันตีได้ว่าโตอุ๋งอิ๋งนี่ พร้อมจะขึ้นเป็นราชินีหมอลำหั้นแหละ ความหมายนี่นะ การันตีไปแล้ว ปีกายนี่คมชัดลึกนี่ได้สอง นอกจากคมชัดลึกแล้วยังมีรางวัลนั่นรางวัลนี่ รางวัลลูกทุ่งอวอร์ดอีหยังต่างๆ มาจักกี่รางวัลละปีกายนี่ ปีนี้เอาตอกย้ำให้ตื่ม เอาอยู่คมชัดลึกนี่ตื่ม ให้คนที่มาเม้นว่าอุ๋งอิ๋งนี่ฮ้องเพลงคือเสียงหมาถืกน้ำร้อนลวก มาให้มันบอกว่าเสียงคืออีหยังก็แล้วแต่ หน้าตาคืออีหยังก็แล้วแต่ ให้มันเห็นโลด เอารางวัลตัวนี้ไปฟาดใส่หน้ามันโลด ให้มันเห็นและให้มันยอมกับตีนกับมือโลด ว่านี่คือคุณภาพ ดังเพราะคุณภาพเนาะ บ่ได้ดังเพราะพ่อโจปั้นแต่งอันแถลงแปลงเป็น บ่ได้ดังเพราะเขาเอิ้นว่าคอนเทนต์ อันนี้ดังเพราะ FC FC อุ๋งอิ๋งหลากหลายอีหลี ถ้าบ่ดังก็บ่มี FC เนาะ ถ้ามี FC ก็แสดงว่าเจ้าต้องดัง นั่นหมายความว่าปริมาณของ FC นี่มันวัดค่าความดังของศิลปินได้ ถ้าหากว่าฐานแฟนคลับเจ้าน้อย นั่นหมายความว่าเจ้าบ่ดัง สังเกตง่ายๆ เนาะ ศิลปินสองคนที่เป็นใบ้เมื่อใบ้เมากันมาตลอดอยู่ในเครือข่ายเดียวกันนี่แหละ มื้อนี้บ่ขอเอ่ยชื่อเนาะ ฉะนั้นแล้วเป็นหยังว่าคมชัดลึกแง้มประตูไว้ซั่นแล้ว คือบ่เห็นผู้ใดเข้าไปจักหน่อย หรือว่าอาจจะเข้าไป แต่ว่ามีเพียงแต่ 1 เปอร์เซ็นต์บ่ 0.01 เปอร์เซ็นต์ น่าจะเป็น 0.1 เปอร์เซ็นต์ น่าจะเป็นคนเขาก็มี แต่บังเอิญว่าคนของอุ๋งอิ๋งมีหลายกว่า มีถึง 90 กว่าเปอร์เซ็นต์ เขาไปเลื่อนอ่านได้ อันนี้เป็นข้อมูลได้ บ่ได้ว่าห้ามเว้าห้ามว่าได้เนาะ อันนี้เป็นข้อมูลที่เขาไปปัดเบิ่งคอมเมนต์มาแล้ว มีผู้ไปกวดสอบมาแล้ว และเจบ่าวลาวก็นำเอาข้อมูลตัวนั้นมาเล่า มาขยายความตื่ม ฉะนั้นแล้ว มีความมั่นใจเลยว่าอุ๋งอิ๋งเข้าชิงชุดนี้ แนวใดก็ต้องได้ อย่างน้อยๆ ต้องหนึ่งรางวัลมาครอบครองแน่นอน และจะการันตีให้โตอุ๋งอิ๋ง และที่สำคัญคือการันตีให้วงให้องค์กร บ่ว่าจะเป็นวงหนึ่งวงสอง มีหน้ามีตา บ่แม่นว่าอุ๋งอิ๋งได้แล้วจะได้แต่วงหนึ่งได้มีหน้ามีตา วงสองก็มีหน้ามีตาตื่ม เป็นเครือข่ายเดียวกันเนาะ เป็นผู้บริหารคนเดียวกัน ฉะนั้นแล้วสิ่งรางวัลที่อุ๋งอิ๋งได้เนี่ยบ่ได้เฉพาะของตัวเอง เป็นการเชิดชูวงให้มีหน้ามีตา แม่นอยู่ว่าอุ๋งอิ๋งได้ เวลาเขาประกาศอุ๋งอิ๋งหยัง อุ๋งอิ๋งเพชรบ้านแพงแม่นบ่ล่ะ แสดงว่าเพชรบ้านแพงเป็นคนปั้น อุ๋งอิ๋งมีวันนี้ได้ก็เพราะเพชรบ้านแพง เพราะบอสโจ ฉะนั้นรางวัลที่อุ๋งอิ๋งได้ คือการจุนเจือ อุ้มชูให้วงมีความดังปังขึ้นกว่าเก่าเนาะ ฉะนั้นแล้วพวกเจ้าฮู้บ่ว่าผลการสำรวจออกมาแล้วอีกเรื่องที่สองก็คือ วงสาวน้อยเพชรบ้านแพงนี่เป็นวงที่มีค่าจ้างแพงอันดับต้นๆ ของเมืองไทย มีคำถามว่าเป็นหยังเจ้าภาพจึงกล้าจ้าง เป็นหยังบ่คิดแน่ว่าคันจ้างสาวน้อยจ้างแพงกว่าวงอื่น แล้วจะขาดทุน แต่เจ้าภาพบ่ย้านบ่กลัว กล้าที่จะจ้างสาวน้อยเพชรบ้านแพง และกล้าที่จะต่อคิวอีก ต่อคิวกันขอคิวงานสาวน้อยเพชรบ้านแพงนะ จนบ่หยุดบ่หย่อนนะ ราคาแพงเป็นหยังเขาจึงกล้าจ้าง เขาจึงมั่นใจจ้าง เพราะว่ามีสองสามประเด็นหลักๆ หนึ่ง มีโตอุ๋งอิ๋งอยู่แล้ว และอุ๋งอิ๋งคือการันตีด้วยสองรางวัลจากคมชัดลึกมาแล้ว อยู่ในวงสาวน้อยเพียงแต่มีอุ๋งอิ๋ง เจ้าภาพบ่ย้านจะลุบทุนแม้แต่น้อย มีอุ๋งอิ๋งคือมั่นใจเลย ถึงว่าสิ่งอื่นองค์ประกอบอื่นบ่สมบูรณ์ แต่ขอให้มีอุ๋งอิ๋งก็พอ นั่นคือการการันตีคำเว้าจากเจ้าภาพผู้ที่จ้างสาวน้อย แพงกะจ้าง อันที่สองมาคือสาวน้อยเป็นหมอลำแห่งโซเชียล จ้างสาวน้อยแล้วจะได้รับการป่าวประกาศ จะได้รับออกข่าวจากบอสโจ มีกล้องเป็นร้อยๆ หน่วย มื้อนี้เฮาแสดงอยู่หั่นอยู่นี่ มีคนเอาไปขยายความ เอาไปบอกข่าวเล่าประกาศให้ FC ให้ฮู้ ฉะนั้นแล้วชื่อของบอสโจนี่มีความสำคัญหลายต่อผู้ที่จะมาจ้าง ฉะนั้นแล้วกะค่ำคืนนี้เจบ่าวลาวก็เอามาบอกมาเล่าความตื่นเต้นความดีใจที่ FC อุ๋งอิ๋งมีความแน่นแฟ้นหลายปานนี้ หวังว่าพวกเฮากะจะสนับสนุนอุ๋งอิ๋งต่อไป แล้วก็สนับสนุนอุ๋งอิ๋ง สนับสนุนเจบ่าวลาว ฝากทุกคนกดไลค์กดแชร์แล้วก็กดติดตามเบิ่งคลิปเจบ่าวลาวให้แน่เนาะ เพื่อเป็นการชุกยู้ส่งเสริมเจบ่าวลาว และเจบ่าวลาวก็จะมีกำลังใจเฮ็ดคลิปเกี่ยวกับอุ๋งอิ๋งต่อไปเนาะ สำหรับคลิปนี้ขอกล่าวคำว่าสวัสดี นอนหลับฝันดีเด้อ